네, 그러면은 아까 식전에 참석하신 분들이 써주신 꿈나무의 내용을 제가 읽도록 하겠습니다. 첫 번째가 이 대학 동창이라서 말을 낳았습니다. 석준아, 토목과 행정의 전문가로서 그 꿈을 펼쳐라. 필승. 서울대 토목과 동창회장 정국현. 조금 전에 왔던 현대건설 부회장 정문이가 쓴 겁니다. 달서병 예비후보 출정식을 축하드립니다. 국회의원 되셔서 대구를 위해서 최선을 다하여 주실 줄을 믿습니다만 몇 가지 부탁드리겠습니다. 첫째, 깨끗하고 말한 것은 꼭 지켜주십시오. 둘째, 젊은이들이 대구를 떠나지 않고 모여들 수 있는 정책을 펴주십시오. 셋째, 달서병 지역을 더욱 발전시켜 주시되 대구가 어린아이로부터 노인에 이르기까지 신바람 나는 대구 자랑스러운 대구로 만들어 주십시오. 넷째, 나라를 위해 헌신하는 마음으로 국민을 사랑하는 초심을 잊지 마세요. 승리를 빕니다. 화이팅. 부산 리브아파트 이옥한. 상당히 어려운 질문하셨습니다만 제가 최선을 다해서 80점은 되도록 노력하겠습니다. 김석준 후보께 4.13 총선에서 반드시 이겨서 20대 국회에 진출하기를 두 손 모아 기원합니다. 다시 국회의원이 되시면 이 나라의 정치 풍토를 획기적으로 바꾸어서 식물국회가 생산적인 국회가 되도록 큰 역할을 해주시고, 둘째, 그리하여 이 나라의 경제가 지속적으로 발전할 수 있는 법적 제도적 기반을 마련해 주시기 바랍니다. 셋째, 이 지역 달서구와 대구시의 발전을 위해 큰 역할을 주시기를 기대합니다. 김병일, 역시 고등학교 친구입니다. 의원님, 달서병의 문관 발전과 노인 복지 향상과 여성 일자리 창출, 국민의 목소리를 읽고 듣고 노력할 수 있는 국민의 필요한 일꾼이 되시길 바라며 성당동의 부지런한 의원님이 되시길 바랍니다. 꼭 그러겠습니다. 존경하는 달서병 후보 김석준님에게 올해 병신년 붉은 원숭이 해를 맞이하여 원숭이와 같이 부지런하고 쟁취심이 강한 잔나비와 같이 20대 국회로 진출하기 위해서 더 열심히 발로 뛰고 서민을 챙겨 새로운 21세기의 모범적인 국회의원으로 발돋움 치면 정말 승산이 없겠나 생각해 봅니다. 20대 국회에서는 경제와 민생, 특히 청년 일자리 창출을 위해 더욱 정진해 주시기 바라고, 특히 대구의 발전을 위해 혼신의 힘을 다하여 역대 국회의원이 이루지 못한 경제 살리기를 힘써 주실 것을 부탁드리며 건승을 위해 더욱더 민에 가까이 다가가 주실 것을 바랍니다. 단계중 13회 황병윤. 네, 꼭 그렇게 하겠습니다. 그동안 경륜과 지혜를 잊은 달서병 주민들에게 돌려주시기 바랍니다. 그리고 창조 경제를 꽃피울 훌륭한 정책을 많이 제시하여 하시어 성공적인 박근혜 대통령을 꼭 만들어 주시기 바랍니다. 후원회장 정철규. 꼭 그렇게 하겠습니다. 국민이 바라는 살아가기 편안한 나라를 만들어 주십시오. 정말 힘든 일이지만 노력하겠습니다. 유권자라고 이렇게 했습니다. 아마 이게 모든 분들의 뜻이 아닌가 생각합니다. 꼭 그렇게 하겠습니다.
성당 레미안 근처 남고 하나 있었으면 좋겠습니다. 남자 고등학교 하나 있었으면 좋겠습니다. 제 동생이 주변에 남고가 없어서 멀리 시민고등학교까지 다니고 있어서 불편합니다. 우리 부모님께서 자주 이런 얘기를 하셔서 희망사항에 적었습니다. 꼭 당선되셔서 이루어 주세요. 달서구 볼리동 백선미. 이거는 지금 우동기 교육감이 저희 시골 중학교 2년 후배입니다. 그렇기 때문에 어느 국회의원보다 하려면 제가 가장 잘 할 겁니다. 그것은 학령 인구가 어떻게 되느냐 보고 신설을 하든지 아니면 기존에 있는 거를 좀 바꾸든지 하는 그런 형태로 일단 하도록 하겠습니다. 김석준 예비 후보님께 아이들을 키우는 부모 입장에서 부탁드립니다. 어린이집, 유치원 지원 사업에 최선을 다해 주시기 바랍니다. 특히 보육교사의 인성이 기본이 되어 아이들을 잘 보듬고 가르칠 수 있도록 힘써 주시기 바랍니다. 제 지금 손주들이 5명입니다. 우리 지금 딸도 요 앞에 후보님의 뜻이 꼭 이루어지길 간절히 소망합니다. 꼭 드리고 싶은 말은 한국의 초중등 교육에 힘써 주십시오. 특히 인성교육에 중점을 두는 정책이 실시되도록 부탁합니다. 재선에 꼭 승리하시길. 옛날 쓰신 분이 아마 이기찬 선생님 모양입니다. 이기찬은 옛날 교직에 몸담았던 자입니다. 이렇게 쓰였습니다. 지금 인성교육을 대학교육에 제일 앞서서 하시는 분이 바로 우리 함께하신 동양대학의 최성애 총장님입니다. 한번 일어서십시오. 우리 최성애 총장님은 인성교육을 아주 강조하시면서 공무원 사관학교도 같이 하시면서 이 인성을 하기 때문에 제가 배워가면서 앞으로 잘하도록 그렇게 하겠습니다. 존경하는 김석준 후보님께 경력과 학력이 누구보다 훌륭하심에 침체된 대구의 발전에 밑거름이 되어 과학기술의 선진화로 청년 일자리를 많이 만들어 우리의 아들, 딸들이 외지로 떠나지 않고 지역에서 윤택한 생활을 영위하도록 하여 주시길 빕니다. 꼭 당선되시길 기원드립니다. 김진희 원님 꼭 그렇게 하겠습니다. 우리 김진희 선생님은 대구대학에서 오랫동안 한 40년간 봉직을 하신 그런 교육자십니다. 20대 국회에 등원하시어 첫째, 국회 선진화법이 위헌 요소가 있으니 개정 또는 폐지하여야 함. 2. 조선조가 일본에 점령당한 것은 당파 싸움에 기인된 것인 바 파당을 없애야 함. 3. 송년이동 그린맨션역 단독주택 재건축 조합 인가 후 아파트 신축 추진 용안. 4. 좋은 중고등학교를 만들어 수성구 쪽으로 가야 되겠다는 마음이 없도록 학교 수준 향상 희망. 송년이동 박효준. 예. 상당히 구체적인 아니고 제가 현역 때도 좀 검토했던 그런 내용이기 때문에 제가 열심히 해서 꼭 이루도록 그렇게 하겠습니다. 아마 오늘 다 쓰시진 않으셨지만 이 자리에 계신 분들이 일단 총장을 그만두고 내려온 만큼 너가 마지막 제대로 한번 국회의원이 되면 해봐라 이런 말씀 아닌가 싶습니다. 제가 길거리에서 그냥 명함 나눠드리면서 김석준이다 하면 그냥 훅 지나가 버려요. 저 17대 국회의원 했던 김석준입니다 하면 한번 돌아보셔요. 그 다음에 총장 하다 중간에 나왔습니다. 그럼 다시 멈추세요. 멈추시면서 손을 잡고 그 총장 잘 버리고 왜 나오셨어요? 이러시더라고요. 그래서 제가 이제는 이 지역을 위해서 또 이 자리에 함께 하신 여러 시민들의 마음속에 있는 것들을 하나하나 파헤쳐내 가지고
시의원, 구의원과 함께 손잡고 문제를 해결해 나가도록 할 생각입니다. 시의원, 구의원이 다 손발입니다. 제가 그때 현역 때는 우리 유병로 의원과 김종우 의원과 김현 의원 다 이 자리에 다 계시지만 일주일에 몇 차례씩 서로 논의하고 현장 가보고 논의하고 이렇게 했습니다. 그래서 정부에서 국고로 법으로 할 것들, 대구시가 할 것들, 달서구가 할 것들 이것을 나눠가지고 시의원, 구의원 손발 딱 맞춰서 할 생각입니다. 그래서 이제 여러분들이 국회로만 보내주시면은 지난 4년간 국회의원으로서의 경험, 그리고 과학기술정책연구원장으로서의 경험, 또 대학 총장으로서의 경험 이런 것들을 다 살려가지고 정말 여러분들의 명예에 누가 되지 않고 정말 여러분들이 보실 때도 자손들에게 야 우리 집 국회의원 봐라 하는 말이 있도록 제가 열심히 하도록 하겠습니다. 감사합니다.